আমার ইয়ার মাজারে, যেখানে মোর কান্তি আছে, সেথায় রাখিব তোরে রে। নাগর শ্যাম, আমি আর না সাজিব তোরে রে। নাগর শ্যাম। ভালো। বহুদিন পরে মনে আনন্দে পাইয়াছি তোমারে রে কাননা। বহুদিন পরে মনে আনন্দে পাইয়াছি তোমারে রে কাননা। জীবন মরণে ওই রাঙা চরণে। এ ভাই, কে জোর হবে? এই ভাই রে। এই, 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 সবাই এখানে, এই, এখানে সবাই দেখতেছে কিন্তু, এই, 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 সবাই কিন্তু এলাকার, এই। এই, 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 এই পোলাপান, এই, এই পোলাপান, খবরদার কইলাম, আর একটা শব্দ করবা না, একটা শব্দ করবা না কইলাম। আমরা তো শান্তি শৃঙ্খলার মাঝে, তোমরা এগুলো বিশৃঙ্খলা করতেছো। আমি এই ভাগনা, এক পোলা। এই যারা যারা ঝামেলাটা লাগাইছে, এরা আটকাও। ও কইছে, আর না একটা শব্দ কইস না। বল, আমি এই, দেখি। যারা কারণে অনুষ্ঠানটা নষ্ট হইব। এরা এগুলা দায়ভার নিতে হবে। এই, তোমরা এগুলা কেন করতেছো এগুলা? এই, সাইদ, এই, সাইদ, এগুলা কন্ট্রোল কর। কন্ট্রোল কর কইছি আমি। এই, কন্ট্রোল কর কইছি। এটা ঠিক করছি নি? আরে, আরে, এর লাগি তো আপনার গান বাজনা জায়েজ না। গান বাজনা জায়েজ না কেন? এই জন্যই গান বাজনা জায়েজ না। আরে, আমরা একটু শান্তি শৃঙ্খলা করতাই। এই সাইদ, এই মেম্বার, সাইদ মেম্বার, তুমি এরা লইয়া বাইরে যাও। তুমি এরা লইয়া বাইরে যাও কইছি। তুমি এরা লইয়া বাইরে যাইতে কইছি আমি। আমি তোমার নির্দেশ দিছি, তুমি এরা লইয়া বাইরে যাও। আমি সব ঠিক করব। এক পোলাপান না, একটা শব্দ আর কইরো না কইলাম, একটা শব্দ আর কইরো না কইলাম। আর নাহলে বই দে, এই সব ব। এই দেখা। সেলিম, এই সেলিম, তুই বসে থাকো।